สวัสดีครับพ่อแม่พี่น้องเกษตรกรผู้เลี้ยงงัวเลี้ยงควาย แฟนคลับแฟนเพจบ้านสมหวังแชนแนล มื้อนี้บ้านสมหวังแชนแนลพาพี่พาน้องมาชมควายงามที่ตลาดนัดโคกระบือ บ้านเชียงหวัง อำเภอเมือง จังหวัดยโสธร มื้อนี้ยามแลงวันจันทร์พี่น้อง จันทร์ที่ 12 กุมภาพันธ์ 2567 พี่น้อง ยามมื้อแลงนี่พี่น้อง บรรยากาศเริ่มมืดแล้วพี่น้อง 6 โมงแล้ว เริ่มมืดมาแล้วพี่น้องเนาะ เริ่มค่ำมาแล้ว สิฟ้าวเด้บัดนี้ ฟ้าวพาชมไปหลายโตไป เพิ่นได้กันไปก็มีแล้วพี่น้อง เผือกสองเผือก ผู้ทั้งสองบ่ เผือกพี่น้อง สายเผือก ของผู้ใดน้อ ของห้อยใดน้อ เผือกนี่พี่น้อง ผู้น้อย ผู้น้อย เผือก เผือกผู้ทั้งสอง ทั้งสอง ผู้ทั้งสองเนาะ อ๋อ ผู้ทั้งสอง เผือกน้อย ส่งฮอดบ้านในเขตยโสเพิ่นว่า มื้อนี้ เฉพาะมื้อนี้เพิ่นว่า รายละจังใดครับนี่ นี่ 30,000 สองตัวนี่ โอ้ พี่น้อง เหมาไปเลย 30,000 สองตัว ส่งฮอดบ้าน เอาไปเข้าคอกให้ นี่ดิ เอาไปเข้าคอกให้ แถมเฟืองหนึ่งก่อนเพิ่นว่า โอ้ เฟืองซื้อไปแถมดอก ภายในมื้อนี้ว่าซั่นเพิ่นว่า ภายในมื้อนี้ มื้ออื่นบ่รับ โอ้ย 30,000 นี่พี่น้องนี่ นั่นไปเบิ่ง ควายน้อยนี่ แก้ว เผือก ฟ้าเด้นี่ เอ้า ลูกแก้วฟ้าพร้อม ยังบ่เต็มซื่อๆเนาะ มันยังบ่เต็ม เออ ควายเพิ่นเลี้ยงอันนี้ซื่อๆ โอ้ ลูกแก้วฟ้า พ่อดังอีกต่างหาก เบิ่งเด้อล่ะพี่น้อง โอ้ย งามของเพิ่นเด้พี่น้อง ตัวนี้เนาะ แต่ว่าขายใส่กัน ตัวนี้ใหญ่เด้พี่น้อง ตัวนี้ใหญ่ เพิ่นขายใส่กันเป็นคู่ ตีค่ากันซื่อๆ เป็น 30,000 โอ้ย พี่น้อง เพิ่นมาจากไส มาจากลุ่มพุกนี่แหละ คำเขื่อนแก้ว โอ้ คำเขื่อนแก้ว ยโสธรเฮานี่พี่น้อง มันส่งใกล้ๆ มันก็สิ พอได้ เออ พอส่งได้ คันเขตยโสเฮาพี่น้อง สองตัวได้ 30,000 อาจจะตกเขมร มื้อจะตกเขมรว่าซั่น โอเค โอเค ภายใน ในมื้อนี้ มื้อนี้ โอเค เอา ขออนุญาตเบอร์โทร เบอร์โทร 082 082 920 920 4590 4590 พี่น้อง ครับ พงษ์ พงษ์ลุ่มพุก โอ้ พงษ์ลุ่มพุก เพิ่นได้มาสองตัว 30,000 นี่พี่น้อง อุ้ย สุดยอด สุดยอด เอา ขอบคุณหลายๆ หมานผมเนาะ นี่สายแก้วฟ้า ต้นโตดีเด้ตัวนี้พี่น้อง บ่ธรรมดา ต้นโตดี เขาแก้ว เล็บแก้ว อย่างดีเลย โอเค บารมี โอเคครับผม บ่หลายดอกเงินส่ำนี้ เนาะ ครับผม อ่ะ ขอบคุณหลายๆ ย่างมาหาห้อยฟางบัด ได้ยินแต่เสียงเพิ่นแว่ๆ เพิ่นนั่งอยู่เฟืองพี่น้องพุ้นน่ะ เพิ่นได้เผือกมาคือกันเด้ ห้อยฟางพุ้นน่ะ สองตัวคือกัน เผือกเพิ่น งัว ห้วย ควายเพิ่นงามหลายตัวเด้มื้อนี้พี่น้อง เบิ่งทรงแล้วควายเพิ่นงามอยู่นี่ คู่นี้ก็งามพี่น้อง เนาะ โอ้ย พี่น้อง มาเบิ่งพี่น้อง เพิ่นกำลังต่อรองกัน หมานแล้วบ่ห้อยฟาง เออ ยังอยู่ครับ มื้อนี้มันเงียบๆอยู่ เงียบอยู่บ่ ตึงๆอยู่ นี่เพิ่นกำลังต่อรองอยู่นี่เด้ กำลังต่อรองกัน หลายอยู่เด้อพี่น้อง เพิ่นกำลังต่อรอง ให้เท่าใด ให้จักบาท เบิ่งบรรยากาศผู้เพิ่นต่อรองพี่น้อง เท่าใดล่ะ 7,000 7,000 เพิ่นกำลังต่อรองกันพี่น้อง ตัวนี้งามอยู่เด้ บักผู้น้อย ตัวนี้ก็ผู้น้อยเนาะ ตัวนี้เปิดเท่าใด 14,500 งามอยู่เด้พี่น้อง ตัวนี้ก็งามอยู่ 14,500 ตัวนั้น 17,500 เพิ่นปล่อย เพิ่นเปิดไว้ ต้นโตดีอยู่เด้พี่น้อง บัก 17,500 นี่งามอยู่เด้ วงเขาดี ต้นโตดี งามอยู่ สีสันก็ดีพี่น้องนั่น เบิ่งติพี่น้องนั่น อ่ะ งามอยู่ บักผู้น้อยตัวนี้งาม เพิ่นเบิ่งหน้าตาวงเขาเพิ่นพี่น้อง 17,500 เพิ่นเปิดไว้พี่น้อง นี่งามของเพิ่นเด้พี่น้อง สูงอยู่ 125 ได้พุ้นน่ะ งามอยู่เด้พี่น้อง นี่เพิ่นเปิด 17,500 งาม สีสันดีไหม นี่เป็นตาเลี้ยงของเพิ่นอยู่ ตัวนั้น 14,500 สีสันก็ดี ลูกมีเหล่ามีก่อ คันแนวนี้ลูกมีเหล่ามีก่อ เพราะว่าเบิ่งสีสัน เบิ่งต้นโตเพิ่นพี่น้องนะ เบิ่งต้นโต เบิ่งท้ายเพิ่น ตัวนี้เบิ่งสีสันเพิ่นคือกัน ลูกมีเหล่ามีก่อ 17,500 ท้ายดีพี่น้อง ท้ายงาม เบิ่งเครื่องเพิ่น ท้ายงาม ดีอยู่ งามอยู่ พอเลี้ยง ห้อยฟางเผือกล่ะ ผู้ทั้งสองบ่ ผู้ทั้งสองบ่ แม่นครับ ผู้ทั้งสอง ตัวผู้นี่ อ๋อ แม่บ่ ตัวหนึ่งแม่บ่ ตัวผู้ทั้งคู่นะครับ อ๋อ ผู้ทั้งคู่ มันเป็นไซส์เนี่ย ไซส์อันนี้เขาเนี่ย เออ ตัวละหมื่น ตัวละ 21,000 เอา 21,000 เพิ่นว่า ตัวละ 21,000 มันนอนอยู่กะซ่างมัน พี่น้อง เบิ่งต้นโตดีอยู่เด้ ใหญ่อยู่เด้พี่น้อง บ่น้อยเด้ ควายห้อยฟางมาเมื่อย มาจากไกล มหาชนะชัยพุ้น มานอน เอ้า แม่ลูกล่ะ ห้อยฟางนั่น แม่ลูก อุ้ย คือเป็นตาฮักแท้ โอ้ย แม่ลูกคือเป็นตาฮักแท้พี่น้อง เบิ่งติล่ะลูกเพิ่น สีจอนพอนอยู่ลูกเพิ่น 24,500 ว่าซั่น มือขาวจอนพอนอยู่พี่น้อง ลูกสาว ลูกสาวงามพี่น้องเนี่ย เออ นี่แม่เพิ่น แม่มันบ้าน แต่ว่าลูกงามอยู่พี่น้อง นี่เบิ่งลูกเพิ่น เบิ่งลูกเพิ่นพี่น้อง ลูกแม่นี่พี่น้อง โอ้ย โอ้ย ลูกผู้ ลูกผู้ ลูกผู้ตัวนี้ นึกว่าลูกแม่ 24,000 อ๋อ ตัวนี้ลูกแม่เท่าใดนี่ ลูกงามเด้พี่น้อง ลูกแม่ 29,000 ลูกแม่นี่พี่น้อง นี่แม่ นี่แม่เพิ่นแม่บ้านๆ แต่ว่าลูกสาวพี่น้อง เป็นลูกสาว ได้ลูกสาวมา 29,000 สองตัว 29,000 พี่น้อง ลูกแม่ แม่บ้านๆ เบิ่งแม่เพิ่นพี่น้องนะ อันนี้ลูกผู้แม่บ้านๆ ลูกผู้ 24,000 พี่น้อง อ่ะ นี่งัว ควายห้อยฟางเพิ่นพี่น้อง แม่บักใหญ่ทางพี่พี่น้อง ตัวละ 65 ว้าย ว่าสิว่ามัน 20,000 กว่าแล้ว ตัวนี้ทอง ม่านแม่งบอกว่า ควบแม่งอะไรถึง 3,000 เพิ่นกำลังต่อรองพี่น้อง โอ้ ตัวนี้วงเขางามนี่พี่น้อง เดี๋ยวให้โอกาสเพิ่นต่อรองกันก่อน มาเบิ่งควายแม่นี่ก่อนพี่น้อง วงเขาบักงามเลย วงเขางามงาม สูงสูงนี่พี่น้อง ตัวนี้สูง 135 ได้พี่น้อง สูง 135 ได้พุ้นอะ สูงเขายาวพี่น้อง อุ้ย เบิ่งเขาเพิ่นพี่น้อง ป๊าด เบิ่งเขาพี่น้อง เขาวงเดือน เขาเอิ้นเขาวงเดือน งามพี่น้อง พุ้นอะ สูง 135 พี่น้อง พุ้นอะ พุ้นอะ ใหญ่งาม ตัวนี้เท่าไหร่ ห้อยฟาง 26,500 26,500 แม่บักใหญ่พี่น้อง ป๊าด 26,500 แม่ใหญ่อีหลีเด้อพี่น้องตัวนี้ พุ้นอะ แม่ท้องนั่นเท่าไหร่ก่อ แม่ท้อง 30,000 กว่า 33,000 33,500 ท้องนี่พี่น้อง ตัวนั้นท้องแล้ว ตัวนั้นท้องแล้ว ของห้อยฟาง ท้องแล้ว 33,500 เพิ่นเปิดไว้ อ่ะ ควายหลาย ได้ขายแน่แล้วบ่ ห้อยฟาง ขายกล้วยตัวสองตัวครับ โอ้ มันบ่ค่อยมีแขกว่าใดมื้อนี้ นี่ มันต้องมื้อเบิ่งมื้อเช้า อากาศดีๆ คือบ่ทันมีเนาะ เนาะ อากาศดี ครับผม ถือว่าโอกาสดีเด้อมื้อนี้ กำลังนี่แหละ อากาศดีๆ เนาะ เพิ่นกำลังเนาะ กำลังย่างมาต่อกัน ต่อกัน ตอนนี้เพิ่นกำลังมาเบิ่งเนี่ย กำลังเบิ่ง เบิ่งพี่น้อง ขาดทุนครับ ขาดทุนหลายครับ นี่ 33,500 เพิ่นเปิดไว้ ท้องนี่พี่น้อง สีสันดี ท้อง สูงประมาณ 133 ได้ ความสูงอันนั้น 26 สูง 135 ได้ ความสูงเพิ่นใหญ่พี่น้อง ใหญ่ เขางาม เขางาม บักผู้หล่อๆ นี่เด้ ผู้หล่อๆ นี่ 24,500 24,500 หล่ออยู่พี่น้อง สีสันก็ดี หล่ออยู่ นอนเขี้ยวเอื้องเซ้ยอยู่พี่น้อง พุ้นน่ะ หล่อดีอยู่ อ่ะ หลายเนาะ ห้อยฟางได้มาเกือบ 20 โตเนาะ เกือบ 20 โตพี่น้อง เพิ่นพักอยู่ ว่ามา 30 กว่าโต โอ้ 30 กว่าโต ครับผม อ่ะ ไล่ให้พี่น้องเบิ่งแล้ว ประมาณนี้ ใครอยากมาเบิ่งตัวจริง เอาเบิ่งเอาอยู่พี่ มาเบิ่งเอาอยู่พี่ ครับ เนาะ อยู่ใต้ฮ่ม มันจะเห็น ฮ่มหยังก็เอิ้น กกขนวน กกขนวนบ่นี่ โอ้ ผมก็หัวตะหูกกขนวนพี่น้อง นึกว่าขามเด้นี่ หัวตะเหลียวขึ้นเบิ่ง ครับผม ต้นขนวนต้นนี้นึกว่าต้นขาม โอเค อ่ะ ขออนุญาตเบอร์โทรห้อย 064 ฟาง 064 686 686 1270 1270 พี่น้อง ห้อยฟางมหาชนะชัย หลายพี่น้องมาเบิ่งเอา มากินกาแฟนำเพิ่น มื้อนี้อากาศดีๆ เมือเดิกๆ ก็ได้เพิ่นว่า มันอากาศดีเพิ่นว่า อ้าว ขอบคุณหลายๆ มันหมาน มันหมาน เพิ่นกำลังต่อรองกัน ห้อยฟาง ทางพี่มาจากอาจสามารถห้อยบุญ หลายคือกันเด้พี่น้อง ควายดอน ลูกเผือก ว่าลูกแม่เผือก ลูกดำก็มีพี่น้อง ควายเขายาวก็มี ต้นนี้ ทางนี้จะเป็นนางควายมาจากอาจสามารถ อันนี้ของห้อยฟางมีประมาณ 30 กว่าตัว ก็ได้ขายไปแล้วสองสามตัวแล้วว่า ประมาณนี้นะพี่น้องเนาะ ทางนี้มาเบิ่งพี่น้อง ควายเผือกลูกดำ อ่ะ สิพาพี่น้องมาเบิ่ง ถ้าเพิ่นให้ข้อมูลเนาะพี่น้องเนาะ นี่เบิ่ง ขออนุญาตถ่ายคน ไว้มาพรุ่งนี้ครับ ได้กี่ตัวแล้ว ไม่ได้เลยวันนี้ ไม่ได้ครับ โอ้ ห้อยเวนิต วันนี้บ่สวย บ่มีสวย ห้อยเวนิตบ่มัก ถ้าเบิ่ง ห้อยเวนิตมักควายสวยเด้พี่น้อง ห้วยรอนปอดมากมื้อ โอ้ บ่ มื้ออื่นเด้อ โอ้ย สินัดกันกับห้อยเวนิตเด้อมื้ออื่น ควายดอน ขาวปอดปอดเพิ่นว่า โอเค ว่าคือข่อยบ่มีแล้ว อันนี้บ่สนบ่นี่ แม่เผือกลูกดำนี่ ซื้อแล้วพ่อ โอ้ ซื้อล่ะ ครับ เท่าไหร่ ซื้อไปเท่าไหร่ จักเขาซื้อไป โอ้ โอ้ 29,000 ถือของผมอีก โอ้ แม่เผือกลูกดำพี่น้อง เพิ่นซื้อกันไปแล้วพี่น้อง โอ้ แต่ว่าแม่งามอยู่เด้อพี่น้อง ต้นโตดี 29,000 พี่น้อง พี่น้อง แม่ดี โอ้ เพิ่นซื้อแต่แม่ โอ้ เพิ่นซื้อเอาแต่แม่ว่าซั่น โอ้ย เหลือลูกมันน้อยๆ นั่น ลูกเพิ่นสิไว้กินแลง โอ้ย พี่น้อง โอ้ มีลูกมันได้อยู่นี่ เอ้า เพิ่นคือบ่เอาลูกมันนำ เพิ่นบ่มักควายสีดำ โอ้ โอ้ พี่น้อง ลูกมันก็ให้ 3,500 แล้วเด้ เอา 4,500 คนจังสิก็มี มักแต่เผือกอย่างเดียว ลูกดำบ่เอา โอ้ พี่น้องมาเบิ่ง โอ้ย อีหล่า เขาบ่มักซะบ่อีลูก โอ้ย พี่น้อง บักผู้น้อย เขาให้ 3,500 ใส่ก่อ ลูก 8 เดือนเด้อ ลูก 8 เดือนแล้วว่าซั่น บักผู้น้อย คือเป็นตาลีโตสาดนี่พี่น้อง เขาละเอาแต่แม่ โอ้ย ละปล่อยบักหล่าไว้ พุ้นน่ะ ได้ตอนนี้ 4,500 แน่ ผู้ใดอยากได้เพิ่นเอามาเอาโลด อุ้มไปโลด 4,500 ราคานี้ แม่นอยู่บ่ล่ะ แม่นอยู่บ่ 4,500 แม่นจ้ะ 4,500 คันอยากได้มาอุ้มเอาโลดเพิ่นว่า หรือสิอุ้มไปส่ง โอ้ย นี่พี่น้อง แม่เพิ่นขายไปแล้ว 29 เหลือลูกชายเพิ่น 45 เพิ่น โอ้ย พี่น้องนั่นน่ะ เป็นตาลีโตสาดเลยพี่น้อง ผู้มาซื้อก็มักแต่สายเผือกเพิ่นว่า ลูกดำแล้วบ่เอาว่าซั่น อุ้ย พี่น้อง โอ้ย อ่ะ ของผู้ใดล่ะ สิขอเบอร์โทรได้บ่นี่ เสี่ยยอดครับ โอ้ นั่นบ่ โอ้ เพิ่นย่างรออยู่ อันแม่นอยู่บ่ สิขาย 45 นี่ ครับผม อ้าว พี่น้อง 45 อีหลี บ่แม่นเพิ่นเว้าเล่นเด้ เพิ่นว่าอีหลีอยู่เด้นี่ อันผู้ซื้อเพิ่นเอาแต่แม่ว่าซั่น บาดนี้มาสายเผือก อันสายดำเพิ่นบ่มักว่าซั่น โอ้ย มาคือโพดแท้บักหล่า โอ้ย ห้อย อ้าว ขออนุญาตเบอร์โทร 087 087 642 642 6890 6890 ครับผม 45 เด้พี่น้องนี่ 45 ซื่อๆ สีสันตนโตดีเด้พี่น้องนี่ อันแม่เพิ่นเผือกเด้พี่น้อง นี่ลูกชายเพิ่น เพิ่นเอาแต่แม่ ยังลูกชายว่าซั่น โอ้ย พี่น้อง อ่ะ อ่ะ ขอบคุณหลายๆ เด้อครับ มันหมานครับผม พี่น้อง มาเบิ่งบรรยากาศมื้อนี้ก็ได้ประมาณนี้เด้อพี่น้อง บ้านสมหวังแชนแนล พาพี่พาน้องมาชมบรรยากาศ นายฮ้อยเพิ่นเอาลงรถ เพิ่นก็มาผูกไว้ ได้ขายกันแหน่บ้างแล้วก็บ่อนนี้ ก็มื้ออื่นจั่งพบพ้อกับฮ้อยเวนิดเด้อพี่น้องเด้อ ฮ้อยเวนิดสิเอาของงามมาฝากพี่ต้อนน้องว่าซั่น อ่ะ คอยชม ราคาน้อยๆ ก่อน ประมาณแสนกว่านี่เพิ่นว่า ฮ้อยเวนิด โอ้ แม่ลูก อ่ะ คอยชมเนาะ อ่ะ ขอบคุณแฟนคลับแฟนเพจ พ่อแม่พี่น้องเกษตรกรผู้เลี้ยงวัวเลี้ยงควายของบ้านสมหวังแชนแนลนะพี่น้อง สิคอยติดตามชม สิคอยให้กำลังใจ คอยกดไลค์กดแชร์กดติดตามให้นะพี่น้อง ก็ขอบคุณอีกครั้งหนึ่ง ขอให้พ่อแม่พี่น้องเกษตรกรผู้เลี้ยงวัวเลี้ยงควาย แฟนคลับแฟนเพจบ้านสมหวังแชนแนล จงมีแต่ความสุขความเจริญ ห่างไกลจากโรคภัยไข้เจ็บต่างๆ พี่น้อง ร่ำรวยๆ เบิดหนี้เบิดสินนำกัน สำหรับมื้อนี้คลิปนี้ พบพ้อกันแค่นี้ก่อนครับ สวัสดีครับ